마음의 달 천량희 가시나무 울타리에 달빛 한 채 걸려 있습니다. 마음이 또 생각 끝에 점옵니다. 망초꽃까지 다 피어나 들판 한쪽이 기울 것 같은 보름밤입니다. 달빛이 너무 환해서 나는 그만 어둠을 내려놓았습니다. 둥글게 살지 못한 사람들이 달보고 자꾸 절을 합니다. 바라보는 것이 바라는 만큼이나 간절합니다. 무엇인가 찔려본 사람들은 알 것입니다. 달도 때로 빛이 꺾인다는 것을 한 달도 반 꺾이면 보름이듯이 꺾어지는 것은 무릎이 아니라 마음입니다. 마음을 들고 달빛 아래 섰습니다. 들숨 속으로 들어온 달이 마음 속에 떴습니다. 달빛이 가시나무 울타리를 넘어설 무렵 마음은 벌써 부름달입니다. 달입니다. 청량인 시인의 마음을 되어서 이 시인은 이 시인은 이 시인은